맛있다. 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 뭐하지? 밖에 논이다, 논밭이랑 산. 예쁘죠? 에? 여기가 온천인가? 그냥 연못인가? 숙소의 모습. 자전거가 있어요. 자전거를 탈 거예요. 됐다. 자전거를 걸어뒀어요. 시골이다.すいません、これ一つください。はい。200円です。コロッケ。今日終わりました。はい。ありがとうございます。くなって。진짜 맛있다, 근데 이거. 진짜 맛있다. 오이시. 나. もう下までや。なくなったら言ってください。はい、ありがとうございます。 우리 아빠가 말이야. 우리 오늘 제대로 된 처음 식사. 너무 부담스러운 각도인가? 엄청 진한 국물이야. 어때? 그래 아니라 그걸 안 하면 9시까지 기다려. 그냥 뭐 돈벌이 2살 그래 해기를 다르면 거기 열시고. 여기 봐. 진짜 너무 아깝다. 뽑는 건 기계. 야끼우동.
이런 것도 맛있겠다. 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 야끼소바빵 2개 살까? 뭐야? 뭐야? 얘도 꼬리가 없어. 네코짱. 곤방와. 예. 먹어볼까요? 이거 맛있다. 아. 히리우토도가 에다 한자. 근데 내 브이로그 진짜 노잼이겠다. 아키라 멘타이 고랴 우모자 뭔 말이야? 조식을 가져왔어요. 와. 국이랑 차. 너무 정성스럽다. 이걸 매번 만드시는 건가? 자극적이지 않아서 좋다, 밥이. 가지. 맛있다. 선. 키위. 멋있다.
엄청 크다. 오하요. 치즈 귀여워. 근데 이거 하나에 13,000원. 그럴만하지. 사람이 많다. 산리오 매장. 귀엽다. 귀엽다. 얼마지? 7,000원. 아까 거기였음. 따뜻한 치즈케이크 그리고 푸딩. 사과 같은 것도 이렇게 한 가지 사. 엄청 고소해. 그 푸딩 맛이야. 넘버 원 타코야키. 우리가 산 이 명란맛이 맞지? 온다 온다. 귀여워. 뭐야 뭐야 이거 다 네가 이렇게 긁어놨구나? 우와 안녕. 아 귀여워. 여기에요. 귀여워. 안에 진짜. 말차 아이스크림 맛. 또 먹어요. 요 인경이가 안 먹었나? 누가 안 먹었나? 치즈. 소임줄 맛. 걱정이 되는 쳐다보는데. 뭐가 걱정이 되는데? 같이 사진 찍는 거. 뭐야?
능 추가했어요. 언니 이거 셀카도 되는 거였어. 전혀 몰랐지 뭐람. 목걸은 뭐야? 뭐지? 언니 먼저 걸어가면 그 다음에 내가 뛸게요. 내가 앞으로 가. 언니. 코리았다가 꺼질까? 헐, 거북이. 이쪽으로 서야 될 것 같아. 햇빛이.
卵ともやしで作るお好み焼きもどき참 예쁘다. 지갑도 예쁘다. 무서워. 왜 이렇게 생겼다? 참치. 일본이다. 니혼.
아니 내가 어제 다 먹었잖아. 다 그거야. 아 배불러. 맛있군. 뭔가 상상했던 맛이야. 맛있다.